వెంకటగిరి మండలంలోని ఉప్పరపల్లి అనే రిమోట్ ఏరియాలో విలేజ్లోకి వెళ్ళి ఒక అనుమానం అంటే 3 రోజుల మట్టి అక్కడ ఇన్ఫర్మేషన్ తీసుకుంటూ అవసరం ఉండే ఈరోజు ట్రేస్ అయ్యి మా కానిస్టేబుల్స్ మారువేషంలో ఉన్న కానిస్టేబుల్స్ వాళ్ళు అమ్మటం జరిగింది. మేము వెళ్ళి ఇక్కడ చెక్ చేస్తే ఆ ఏరియాలో 39 వాటర్ బాటిల్ సిల్వర్ కప్ అని చీప్ బాటిల్స్ 70 రూపాయలు ఉంటుంది. అది అక్కడ ఎంఆర్పి బెంగళూరు నుంచి తీసుకొచ్చి ఇక్కడికి ఒక అతను రోడ్లో అమ్ముతున్నాడు. ఆ అతని పేరు కాకాని గురునాథ నాయుడు. అతను ఇక్కడికి తీసుకొచ్చి తండ్రి పేరు చిన్న చెప్తానండి చిన్న గురవయ్య. అతను ఒకప్పుడు అతను ట్రాక్టర్లో వ్యాపారం చేసి ట్రాక్టర్లో లాస్ పోయి ఐచర్ అనే కంపెనీ పెట్టి షోరూమ్ పెట్టి దాంట్లో లాస్ పోయి దివాళీ తీసి అప్పులు పాలైపోయి ఐపీ పెట్టి బెంగళూరులో ఈ అవతారం ఎత్తి ఈ స్మగుల్ చేయడానికి సిద్ధపడి అక్కడ నుంచి చూస్తూ టమాటాలు తీసుకుని టమాటాల మధ్యలో పెట్టుకుని ఈ రిమోట్ ఏరియాలో ఉన్న విలేజెస్ టార్గెట్ చేసుకుని ఇక్కడ అమాయకులతోటి వాళ్ళకి ఇట్లా 100 రూపాయలు వస్తుంది బాటిల్ కానీ ఉద్దేశంతో వాడో 100 ఈడో 100 200 రూపాయలు ఎక్స్ట్రా ఎంఆర్పీ మీద 200 ఎక్స్ట్రా అమ్మి ప్రజల్ని ఇచ్చేస్తామని మా దృష్టికి వచ్చింది. ఈరోజు వాడిని పట్టుకున్నాం. అవతలోడు ఎస్కేప్ అయిపోయాడు. సరిగ్గా ఇచ్చే అతను కూడా త్వరలో రేపు మాకు అరెస్ట్ చేస్తాం. ఇది